잘 갖다 맞춘 타구 중견수 펜타. 3루에 있던 노진혁을 불러들입니다. 결국은 최원준 선수가 의도한 대로 커맨드가 되지를 못했고 그것을 이명기 선수는 놓치지 않고 비록 먹힌 타구가 됐습니다만 중견수 앞에 정확하게 좀 떨어졌어요. 예. 강한 타구 1, 2간 뚫었어요. 오른쪽 안타. 2루자 3루 들어 홈으로 들어옵니다. 손아섭의 적시타. 스코어 2대0 NC 다이노스.